ដើម្បីទទួលបានព័ត៌មានថ្មីៗប្រចាំថ្ងៃសូមចុច Subscribe ហើយចុចលើសញ្ញារូបបណ្ដឹងសូមអរគុណដើម្បីរំដោះប្រទេសជាតិឲ្យផុតពីការជិះជាន់យួននឹងចិនប្រជាពលរដ្ឋខ្មែរទាំងប្រុសស្រីមិនត្រូវចូលរួមបោះឆ្នោតជាតិឯខាតត្រូវសម្រេចចិត្តនឿដេញចោលឈ្លានពាននិងពួកអាយ៉ងឲ្យអស់ពីប្រទេសកម្ពុជាអូចលនៃបដិវត្តកាឈូកសូមជម្រាបសួរបងប្អូនជនរួមជាតិដែលស្ដាប់វិទ្យុបដិវត្តកាឈូកទាំងក្នុងស្រុកទាំងក្រៅស្រុកមុនសេចក្តីអធិប្បាយថ្ងៃនេះខ្ញុំសូមជូនដំណឹងថាប្រជាជាតិខ្មែរក្នុងពិភពលោកកំពុងប្រុងប្រៀបនាំគ្នាធ្វើមហាបាតកម្មប្រឆាំងថ្ងៃ7មករា1979ដែលជាថ្ងៃបរទេសយួនហាណូយចូលឈ្លានពានទឹកដីកម្ពុជាមានន័យថាគេមិនទទួលស្គាល់ថ្ងៃ7មករាដែលមានមហិច្ឆតាបង្កើតឲ្យចេញជារូបរាងសហព័ន្ធឥណ្ឌូចិនក្នុងនោះមានប្រទេសយួនប្រទេសលាវនិងប្រទេសកម្ពុជាហើយព្រមទាំងទៀមទាឲ្យមានការដោះលែងកែមសខាដែលត្រូវអាខ្វាក់ហ៊ុនសែនមេចៅក្បត់ជាតិផ្ដាច់ការកញ្ចែយួនហាណូយចោទថាជាជនក្បត់ជាតិទៅវិញបដិវត្តការឈូកសូមបន្ថែមការទៀមទានៅក្នុងមហាបាតកម្មទាំងនេះឲ្យមានការដោះលែងពីពន្ធនាគារនៅអ្នកទោសមនសិការជាង20អ្នកនៅក្នុងនោះរួមមានសកម្មជនបរិស្ថានដូចហ៊ុនវណ្ណៈដឹមគុណឌីឬសកម្មជននយោបាយអ៊ំសំអានញឹកប៊ុនឆាយសួនសេរីរដ្ឋាមេឃសវណ្ណារាអ្នកវិភាគកឹមសុខអ្នកស្រីទេវនីជាដើមគឺជាមហាបាតកម្មដែលនឹងធ្វើទី1នៅអឺរ៉ុបនៅថ្ងៃ7មករា2018ក្នុងទីក្រុងប៉ារីប្រទេសបារាំងទីលានប្រជាធិបតេយ្យត្រូកាដេរ៉ូពីម៉ោង2កន្លះល្ងាចដល់ម៉ោង5ល្ងាចក្នុងប្រធានបទថា7មករា1979ជាថ្ងៃយួនឈ្លានពានកម្ពុជានិងថ្ងៃ23តុលា1991គឺជាថ្ងៃដែលអន្តរជាតិរំដោះកម្ពុជានិងប្រជាជាតិខ្មែរដោយអន្តរជាតិដែលមានអង្គការសហប្រជាជាតិនិងប្រទេសហត្ថលេខីជិត20ក្នុងនោះមានប្រទេសមហាអំណាចទាំង5ទៀតផងគឺរុស្ស៊ីចិនបារាំងអង់គ្លេសនិងសហរដ្ឋអាមេរិកបាតកម្មទី2គឺនៅសហរដ្ឋអាមេរិកនៅថ្ងៃសៅរ៍6មករា2018នៅវិថី Anaheim Street លេខ1321រដ្ឋ California សហរដ្ឋអាមេរិកពីម៉ោង12ថ្ងៃត្រង់ដល់ម៉ោង2ល្ងាចព្រឹត្តិការណ៍ទាំងពីរខាងលើនេះជាករណីយកិច្ចដែលបដិវត្តការឈូកត្រូវតែគ្រប់គ្រងព្រោះជាសកម្មភាពស្នេហាជាតិរបស់ក្រមឬបកនយោបាយខ្មែរមាននីយនៅក្នុងពិភពលោកដើម្បីលាតត្រដាងបង្ហាញពីទង្វើឆ្លៀនពៀនផ្ដាច់ការបរទេសមកលើកម្ពុជានិងមានគោលដៅទៀមទាឲ្យកម្ពុជាមានឯករាជ្យនិងប្រជាជាតិខ្មែរមានសិទ្ធិសេរីភាពលទ្ធិប្រជាធិបតេយ្យដើម្បីឲ្យសកលលោកដឹងឮដូច្នេះរបបការឈប់សូមអំពាវនាវឲ្យប្រជាជាតិខ្មែរអ្នកស្នាជាតិដែលមានឆន្ទៈនិងមានលទ្ធភាពមេត្តាអញ្ជើញទៅចូលរួមក្នុងមហាបាតកម្មស្នេហាជាតិទាំងពីរខាងលើនេះកុំបីអខានឡើយបដិវត្តការឈូកនៅប្រទេសបារាំងធ្លាប់បានប្រារព្ធធ្វើបាតកម្មប្រឆាំងថ្ងៃ7មករានេះនិងបាតកម្មគាំទ្រថ្ងៃ23តុលា1991ជារៀងរាល់ឆ្នាំរហូតមកព្រោះយើងយល់ថាអំពើផ្លាច់ការវាអាចរស់បានព្រោះតែយើងនៅស្ងាត់ស្ងៀមគ្មានធ្វើសកម្មភាពអ្វីទាំងអស់ឡាឌីកតាទៀសឺនូរីដូចស៊ីឡង់អេដេលីណាទីវីទេមានន័យថាអំពើផ្លាច់ការរស់បានដោយសារសភាពស្ងាត់ស្ងៀមនិងអសកម្មភាពនេះឯងថ្ងៃនេះខ្ញុំសូមអធិប្បាយពីអ្វីជាភាពវិជ្ជមាននិងអ្វីជាភាពអវិជ្ជមាននៅកម្ពុជាចាប់ពីរាជស្ដេចអ៊ូសៀនុមកដល់រាជស្ដេច
ประชาชนมาบานยุลครบวิสัยให้ยุลปิติสดาวทาตากัมพูชีนั้นประชาชนมาเยื่อไตรดาวตติสนาที่มวยดับใบตะตัวกาอภิวัตยุติทอนังตะตัวสถิตสไรเพียบเจียปรอบที่มวยขนมเรียกราชอนุคือเจียประเรียกเจียนาจ่าอาศัยรัฐธรรมนูญแต่เสหนุเฉลียดเฉาะยกออกกะเนียนเนียกันจงโกดกัมพูชีเจียสดาวพองเจียประมุกรัฐพองเจียนายกรัฐมนตรี คือเราประดับอำนาจใบประเจี๊ยบพิทอดเพื่อออยเมียนปัตตะพุทธเรียกดาในกรมขมากระหอมคือสัมพรปอลปอดเองสรีได้เพื่อประเจี๊ยบพิทอดเจียมวยขมาในจนบัตรทาเกเจวันนะเตรปุสักในภูมิเรียนในยมจีจวนสมัยนู้นพิภพโลกทัดขนมปัตตะพุทธในโยบายในมโนกรมวิเชียใบที่มวยมโนกรมวิเชียในบล็อกอภิเกตที่ปีมโนกรมวิเชียในบล็อกคอมมิวนิสต์เชื่อระบอบรัสเซีย จันยวนกุยบาละที่ใบเชมโนกมเวียในบล็อกเสรีมีนสหรัฐอเมริกเอรอบคังไล่ละเซอนุเมนกาปรวยบารมปีเลตักใดกัมพูชีได้ปรกนงเรียกกอดคือทั้งไงบุญมิถนาเหมยปอนปรำบุญไรสายสับปรำบุญบารังกัดดันใดโกสังสินเอาแต่ยวนบาดได้ให้กอดคอมกาเปียปรมแดนได้เซซอลชมรอยอ้อยอันตรายเจ็ดตัวสกอลปีชนะเหมยปอนปรำบุญไรหกสับใบดอยชนะเหมยปอนปรำบุญไรหกสับปรำบุญคือ เลือกกลุ่มนุพันธ์ที่ตัดแต่งปิชนะเมื่อปอนประมวลรอยสามสบายดอยชนะเมื่อปอนประมวลรอยห้าสบายสิปีขนมเรียกสไลก์กอนไซฮามันนี้และบรรทออเรียกสไลก์เอขนมเรียกเชียนาจะตีปีอาศัยทอมมนุษย์เมียนบ้านต่อพูด ขมายกรอหอมฮอนแซนเชียซึมเฮงจำเริญในระบอบประชาตรวจตราดอยุนฮานอยเชื่อสมัยได้ปลดเตะใบในอันดูชั้นนอมคณิโจขนงบล็อกอาเซียนได้ปมเมียนมูลฐานโดยเชื่อสะกมเอรอบเตะเพราะสหกมเอรอบเกมเมียนโกลายบัมราประจีเจตเอรอบเจ็ดสามสับปลดเตะเพราะอาเซียนเกมเมียนมูลฐานมันโจเจริญใจปัญหาไตขนงปลดเตะเชื่อสมาชิกคือบัมราธนะดักงวมและกันอำนาจ ปัจจุบันตัวเชียร์เมียนปัญหาในโยบายในบล็อกคอมมิวนิสต์ระบบประชาการในขังขนงอาเซียนก็ร้อยก็ประเทศนิมวยเก็บอำเภอปัญหามนุษยทวารเจ้าคือเกี่ยวรวมคณิตรัมอภิวัตสัตว์เกิดขนงฉบับโลกสไลน์นำไปเฉลี่ยเจ้าจำนั้นเชื่อกำนันสัตว์เกิดบำราประชาชนแก่ไฮท้าเชื่อประเทศอันวัดสังคมนิยมสัตว์เกิดกบาล คนแสนปะประจิตจนยวนฮานอยมันดอยอายุนกัดตึกในกัมพูชาพรัวเวียมันเมียนศักดิ์ในกลาฮันลบสันทิสัญญาไม่ปวนประมวลรอยจัดสับประมวลไม่ปวนประมวลรอยแปดสปีไม่ปวนประมวลรอยแปดสไบไม่ปวนประมวลรอยแปดสปรัมตามมาไว้ดามเมียนใจขนมกัดปลอมเปลี่ยงปารีมาไปใบตะลาไม่ปวนประมวลรอยกายสมวยเต้บาดเจ็บตะตายเพื่อสันทิสัญญาบำเพ็ญบันทายปีปอนปรัมปงเริงโซปุลละเพียบสันทิสัญญาเทวเพียกีขังเล นิตเวงคือเมืองเงยอาธิปไตยเพียบกรรมปเจี๊ยบปรณะเพียบตะไดขมายนังสัตธิสไรเพียบในประเจี๊ยบขมายที่ใบบล็อกสไรขนงโลกเกิดกำปองดาวตะมกเจียนนิจนิรันไทม์จังคอมดอสไรกรุปปัญหาเศรษฐกิจกรุปปัญหาปัจจัยเกษตรกรุปปัญหาสัตธิสไรเพียบนังหลับที่ประเจี๊ยบตะปไตที่บนกรรมปเจี๊ยบเสหามันนี้เมียนมกเนตรัมแต่ปลอดทับตราลือสันธิสัญญาบำเพ็ญบรรทายปีปอนปรัมนังฉบับเนียน ได้เพื่อดาวกรมอาควาฮอนซานเมจ้าขนงปะประเจียจนยวนได้ฉบับเมียนในตุ้ยปิสมารได้ในรัฐธรรมนุนชนะไม่ปวนปรำบุญรายกายสบายนิสเวงโดยเฉพาะระบบมากระหอบปอลปดเมียนวัตเมียนดอมาฮาลดเพราะขณะอีปีระบบซาเทระนาลตีมวยให้เกี่ยมเมียนตำแหน่งตำแหน่งจะมวยเช่นยวนรูซีเชียบองไอ เชื่อระบบได้บานบัตรเวียกัมพูชีสำหรับประชาชนขมายออกเชียงใบเลียนเนี่ยดังลือดาวจันดาวยวนฮานอยดาวรูซีแต่ตุลาการขมายกระหอมโกนกัดปัจจุบันความเตาดาวองกาสหประชาชาติในพนมเปญปมเฮียนในเย้ปีวัตเมียนปีตุ่มนวลเขาเตยจันยวนขนงกาประไลปุซานิเต้โดยชนะตุ่มเนตตุ่มนองเชื่อมวยจันยวนปมบานช่วยยกอาซาประชาชนขมายเต้คือจะวัตเมียน เก่งประวัติเตียงประยอยปิทนเทนธรรมชาติกัมพูชาตัวเชียขนงสามัย
ไอ้นุ่มเมียนทรัมสไลอองกอระหดมักดอสมัยปัจจุบันได้จันยวนเกเกงประวันยกตรอบสมบัติวัปปะทอจิตเตสจอกับบำพลายประเชอบำพลายตึกใดบังบัวไพรปรักษาตนเลซาบัชชาจิตละดักนอมจันจูนยกเตอร์ประเทศยวนเตอร์ประเทศจันระบบขมากระห้องปลปติปีเมียนตมเนตตมนองเชียมวยรุสซีหนึ่งยวนแต่งขนมอันตะการแต่งขนมปัจจุบันละการกำปง บันดาลเอาเมียนกาบัดองกาสารปนเมียนบัดสมาคมรมเลียปะประชังจับประเจี๊ยดขมาสนาจิตหรือนักประชังยกตะดักกบตามฉบับได้เวียบังการบัมรามหัจจตายวนเช่นบัมรามอำนาจในการบ่เวียโดยเจียบังการฉบับบ่ชนาวท่าสับปุ่มมวยในขนมสับเพียบได้เลือกได้ประมาณจักรบ่ชนาวดอยสำงัดปีเพียใบได้ละเรือรัฐบาลเรือสับเพียได้ไล่ปีเขียน คือจะกาบชนาวกันจอบแต่งอ้อแต่มาดองจุ่มเนตจำลองจะมวยจันยวนนังรูซีปมบานยกฉันแต่ประจิจิตมาจะทมเตจันยวนรูซีและซาตุ่มเนตจำลองจะมวยปะประจิจุนอาควะไม่เจ้าหอนสันคือนำใบบัมราในโยบายเกขนมพนัยเศรษฐกิจพนัยยศศาสตร์ได้ข้อปีในโยบายในโลกเสรีประจิจิตมาเตยแต่ยุลอ่อยฉบับปีประโยชน์บริเตนึงประโยชน์ระบบคลุ้นมดหนังเทือกสกรรมมาเพียบเอาไว้มวยหรือ ก่อเงือบปะเบาเตรียมเตียไว้มวยปมไตรนอมคเนเธอโดเจียมมิจโจเพลิงอาจันเบายวนจันจังกอลบายในอาควะฮอนไซในปะสังกรุเจ้าส้มกระลมกบเชียดระบักแกมสคาซอมรังสีหรือก็จันเบาคลมอาพลาวซีเปรียเจนยมพลสนปัจควะมันและสกาเชียด ปมโกรบสิกได้ประกาศเชื้อสกอลในสถิมนุษย์ให้เพื่อไว้ตามแต่สเพียและกติโดยสัตว์เดรัจฉานรั่วปัวเวตรการรั่วตัวเจ้าอาควะเวบบอชอังขมิ้นซัดก่อกรมอาพลาวเวรถเตยต่อตัวคำใช้ซีได้กันเปลี่ยนปารีมาภัยใบตะลาไม่ปลอมประมวลกายสมมติคือดำใบกาเปียไอกระดิกกรรมปจีเอาแต่ตัวบานหมกวิ่งในโปรณะเพียบตัดได้นังอัฐปฏิยเพียบปมแมนเชียอัฐปฏิยเพียบตาม บอกโบมบอดอาควะฮอนแซนเมจ้าปุ่นยู่อ้อยประเจี๊ยดไม้เงือประชังประเทศเสรีเมียนสหรัฐอเมริกเออรับละได้เกจับดามดะตอนกรรมเศรษฐกิจจิตตะกาจิตตุละประชังตรงเวอร์ไพรส์ได้สำรับ ลัทธิประชาธิปไตยในกัมพูชาคือดำไปกาเปียกัมพูชาเป็นสถิตสลายเพียรลัทธิประชาธิปไตยบังคับขมายกระห้องในยมยวนได้โจมออกเสียนเปลี่ยนกัมพูชาทั้งไงปรำเปิลแมกกาดามวยปลอมปรำบุญรัชสัปปรมบุญอ้อยดอกล้วนถอยจันปีกัมพูชาตกอ้อยเพียกีขมายเดียดดอกสลายปัญหาได้ครวนอ้ายกล่าวกาอปธรรมในองค์การสหประชาชาตินั้นประเทศฮัตฮาริไคชิดมาเพย์คือเจียสถิตอัตรันเตอร์ในกัมพูชานั้นประชาชาติ ไม่ปลัวสหเพียบโซเวียตก็เกออนุญาตอ้อยประเทศรอนนอบเช็ดมาไพ่แต่ตัวบานไอกระดิษได้ปลัวสหเพียบยูโกสลาวีเกก็อนุญาตอ้อยประเทศเช็ดดอก แต่ตัวบ้านไอกระดิษได้ได้ยวนกรมนิฮานอยโฮจิมินห์อันนั้นกลุ่มทำไมผมพร้อมโยลปีดำนาในประเทศนิมวยมวยทรงลูกแต่เราสถิตสลายเพียบไอกระดิษแบบนี้เต้นี่ฮะจะริกไกในปัญหาในกัมพูชาหรือในอันดุจันหรือในอาเซียนก็อาทาบาสิ่งที่ทำให้ผมเปิดแมกกาเรมวยปลอมปรำบุญโดยจัดสรรปรำบุญ คือยวนดำเนินมาจากตาเยาว์กัมพูชาดักนงสหปอนอันดุจันเชียร์นอบยวนฮานอยโปรฮอนซานเชียร์ซึมปานสวรรค์เฮงจำเริญเชียร์อายองกันเจียยวนรถจังปีรบบอบขมายกระห้องปอลปอดเชียร์เมกายรบบอเวียไฮลุคลุนแต่งสงบัมราอานานิกุมยวนฮานอยจับปีทั้งไงปรำเปิลแมกกาเรมวยปอนปรำบุญรัชสัปปรำบุญเมื่อไฮดำไปดักกัมพูชากันดาลอัดกรามอำนาจยวนฮานอยตัวเชียร์เวีย สกัดตัวเยากระบอบเสรีเชี่ยสมบอกคล้ายกับเราแต่กาปัดคือเวกอมปงอันวัดระบบกรมนิไอกับปะลอยบานทวีฉบับครบครงจุยรมเลียกันนะปะประชังรมเลียองกาซาระปอดเมียนไอกระเรียกรมเลียวัดตะเมียนสมาคมเชี่ยอันตรเชี่ยได้อันตรเชี่ยเก็บปมได้ลือตัวแต่ซอในขนมโลกนี่โดยเชี่ยการรมเลียกันนะปะประชังคือกันนะปะสังกรุเจ้า
ปัจจุบันนี้ประชาชนได้รับการปกป้องสิทธิ์ในการเลือกตั้งโดยรัฐบาลปัจจุบันนี้ประชาชนได้รับการปกป้องสิทธิ์ในการเลือกตั้งโดยรัฐบาลปัจจุบันนี้ประชาชนได้รับการปกป้องสิทธิ์ในการเลือกตั้งโดยรัฐบาลปัจจุบันนี้ประชาชนได้รับการปกป้องสิทธิ์ในการเลือกตั้งโดยรัฐบาลปัจจุบันนี้ประชาชนได้รับการปกป้องสิทธิ์ในการเลือกตั้งโดยรัฐบาลปัจจุบันนี้ประชาชนได้รับการปกป้องสิทธิ์ในการเลือกตั้งโดยรัฐบาลปัจจุบันนี้ประชาชนได้รับการปกป้องสิทธิ์ในการเลือกตั้งโดยรัฐบาล
ในองค์การสหประชาชาติคือดำใบรักษาสันติภาพในขนงการมันเจาะสำ
ในมิยันมาบล็อกกอมมินิสต์ล็อปประเทศบอชนาทประชังศึกในสำหรับในองค์การสหประชาชาติเชียงใหม่ร้อยประเทศดัมเบิลออยเตียนมิยันมาบรรจบการถวิตตกบกมันในจนเชียดโรฮิงญาไต้เจนยวนรัสเซียกัมพูชาเซรีเบลารุสละบานบอชนาทประชังได้ยกเลขาประเทศเนียนเนียมันเตยโจลุกลวนปัญหาในขนมระบบภูมิเมติ โดยชนะเราเวียงบล็อกโกมันนี่หนึ่งบล็อกโลกเสรีคือเจียกลมเลียดปีคเนียเราเวียงจะเข้าวิสัยปีสถิตมนุษย์หนึ่งสถิตในมนุษยชีวิตมีอัตตปไตยเพียบในประเทศแต่นอมเอาคละดักงอมเชียนรมลบเลอสถิตสไรเพียบในประชีวิตไอคนสั้นเว็บบ้านประกาศท้าเวียสไลน์นะเราผมบันสำหรับอ้อยอ้อกรมแดนเงือบ ทวีปปฏิกรรมจงชนำปีปอนดับใบในเลือดวิทยเวงเสร็งปลัวหนสันวิจาวทาครมแต่ทวีปปฏิกรรมนี้คือเจียกพนายมวยในปะในวัดปอขบเจียดกรมเราโดยอันระเจียดเมียนสหรัฐอเมริกาเอรบเจดามคือตามระยะมหาสันนิบาตในองค์การสหประชาชาติตามระยะกรมประชาสันติสุขตามระยะคณะกรรมการสิทธิมนุษย์ตามระยะยูเนสโกตามระยะคณะกรรมการเรียนเรียนโดยเจียคณะกรรมการสิทธิ มนุษย์คณะกรรมการสมมติอันตรายเชิดตุลาการประมตวนอันตรายเชิดตุลาการยุติธรรมอันตรายเชิดละแต่องค์การสหประชาชาติกรุบกรองปิดภพโลกดำใบระซาสันติเพียบสเทระเพียบหนึ่งดำใบบำราสถิตสไรเพียบในประชาชาติตัวเติมของปิดภพโลกองค์การสหประชาชาติเมียนมกในจำบองคือการเปลี่ยนสถิตสไรเพียบนั่งหลับที่ประชาชาติปไตยในไอ้คือบำราประชาชาติเนียนเนี้ยการเปลี่ยนสันติเพียบการเปลี่ยนหนึ่งระซาสันติ สระซาสเทระเพียบสำรับประเทศเนียนเนียเจสมาชิกตามการบรรจุตัวองค์การสหประชาชาติสำรับดอยกรมประชาสันติสุขตามระยะสิกในสำรับเนียนเนียดอยคณะกรรมการในองค์การสหประชาชาติครบที่ตีการความเปลี่ยนสถิตสไรเพียบนั่งหลักที่ประเทศตะปไตยดอยองค์การสหประชาชาติบานดักน้อมอ้อยปิภพโลกบังการเจียสหกรมเนียนเมียนสหกรมเอรบสหกรมอเมริก ลาตินสะกมเจสมาคมอาเซียนสะกมแอฟริกนำไปรวบรวมคณีตามตำบลบังกัดยนต์กาอาภิวัตเซตเกตบังราสังคมเกตบังราสันติเพียบนังจมรุ่นอ้อยเมียนกาอันวัตสิสไรเพียบครบกรองประเทศเจสมาชิกเนียนเนียและตามตำบลจนพลัดการเนียนเนียตายแต่เชลีย ปรกกาโกลกามันเชียดเชลยไตขนมในประเทศนิมวยนิมวยแต่คือดำใบพวกเวียอาจบัตเวียเวชกายโดยสมได้อาควาออนไซน์เมจาวในกัมพูชาปัจจุบันอาเซียนในแต่เชื่อสมาคมดำเมียนกูลดำจมบงคืออภิวัตเศรษฐกิจดำบังแต่บรรดาอ้อยเมียนกาจิจวนสถิตสไรเพียบประชาชาติในมวยนิมวยในขนมประเทศต่างรับเชื่อสมาชิกตัวเจียมเมียนสำเลงเจียองกา ในสภีอาเซียนประชังนังอำเภอปลายกาเก็บสังกัดบังกราบเนียนเนียนในขนมลำบานอาเซียนโดยจะการปฏิเสธก็ได้การยกโกลกามันจะเร็จไปหาไปขนมในประเทศนิมวยนิมวยน้อมอ่อยเมียนอำนาจปลายกาจะทำไมในขนมลำบานโดยเชื่ออำนาจปลายกาสุฮารโตในอินโดนีเซียอำนาจปลายกามาโกสในฟิลิปปินส์อำนาจปลายกาคนไซน์ในกัมพูชาหรืออำนาจปลายกา ในยุนในเลี้ยวในภูมิละโกได้เจ้าอัติเพียบขนมปิภพโลกคือฉันแจในประเชียชิตนิมวยนิมวยประมาณฉันแจในจนประการนามวยหรือกรมนามวยนุไลเพียบงงงัดขนมมหาตกเวตเนียในระบอบประกาศคือจับปีปะเดวัตบอลเชวิกในรัสเซียไงประมวลตุลาไม่ปวนประมวลได้ดับประเปิลมอกรัสเซียบานยกประเทศชิดมาไพ่เทวีจะจำนกขนมบล็อกคอมมิวนิสต์รีไอ สหเพียบยูโกสลาวีก็เชลียดยกประเทศเช็ดคางเช็ดดับเทวีเจจำนกในระบบคอมมิวนิสต์ได้ประเทศเชนเชลียดยกประเทศติเบเทวีเจรนอฟรีไอประเทศยุนกอบังเชลียดยกประเทศเลี้ยวเทวีเจรนอฟหายจับปิดไงประเปิลนักกรามวยปวนประบุนรัชจับประบุนมกเวียก็ยกกัมพูชาเทวีเจรนอฟกรามกาบอกบังชาวอันตรายเชียดทางกัมพูชาครบครองโดยขมายคือฮุนเซนปันสวรรค์เชียร์เซมเฮง จำรันไปตามปัจจุบันขมายอายองยวนขบเชียร์พลัดกาคือขมายบำราญยวนฮานอยพวกพลัดกาแต่งเยาวกาบัตเวียชกายบัตปรุมประตุลบัตองกาสถิมนุบัต
องค์การสารพัดมิ้นบัดปะประช่างดำใบประพฤติอำเภอเปรย์ไซด์ดาวิขมิ้นสะไซบ้านราชเชียร์หนึ่งปะประช่างขมายเนียนเลยแต่เพลือปมมือเคิงกาปัดปัจจุบันในกัมพูชีนุชจันยวนหนึ่งระบอบอาควาออนไซน์หนึ่งบรรโตเฉลียนเป็นกัมพูชีระหดประเทศนี้บัดบองรูปเพียบปีแผ่นตีปีพบโลกนี่คือเจ้าการในยักษ์ในประเทศเจ็ดขมายเลยเนี่ยในโยบายขมาย ในอันตรายเจ็ดขนมลูกเสรีปุ่มแมนเจียกะระในยักษ์ในยวนในจันในอาควาฮอนเซนเมเจ้ากบเจ็ดนุเตขมายเอ้ยกราวกลางปุ่นลือเจียกได้สังคมในระบอบเสรีประเทศเสรีนั่งประชีเชียดเสรีเกิดปีประยาวล้อมคณะกาเปียสถิเสรีเพียบในประเทศเนียนเนียและครองปิภพโลกนั่งกาเปียประชีเชียดพ้องได้หรือไอประเทศกรมนี้เกมเมียนตัวสนะวิสัย ตัวท่านในยมคลั่งบำร้าเกงประวังยกประยาวใช้ตะกัดปีประเทศเนียนเนียให้เปรคลาตามกาจิจวนสถิสไรเพียบบำพลายทนเทนทอมไปเจ็ดในประเทศแตงลูกในอาเมริกในอาฟริกในอาซิลาทั่วออยเมียนตุ่มนัวคลั่งเจียมวยประเทศในประเทศเจ็ดแตงลูกเจ็ดพองปลัวคือเจียมมหาจิตาการอำนาจในปะกรมนี้ ส่งกระล้มเฉียวมวยธนะดักน้อมในประเทศเนียนเนียในขนมปิภพโลกและต่อยปีประยาวในประเทศเชียดเคนิมวยนิมวยโดยชนะบล็อกคอมมิวนิสต์ในขนมปิภพโลกปมเจ็ดตีปมนั่งในประเทศโตตาเตปรวบบาบล็อกคอมมิวนิสต์เชียดบ้านคือเกิดเชียดเล็บยกประเทศโตตาโดยกัมพูชีเชียดามอุตยาหอเป็นสหภาพรัสเซียโรลลุมโรเลียประเทศโตตาเจ็ดมาไพก็เตรียมเตรียมบ้านแต่ตัวจะไอเกเรียโปรณะเพียบตะใด ปีสหภาพรัสเซียเวงเป็นสหภาพยูโกสลาวีรวมรวมเลยประเทศตัวตาเจ็ดดอกกับบ้านตัวไอเกรดอัฐปไตยเพียบฮอนไซน์เวียมันเห็นเตรียมเตรียมยกไอเกรดกัมพูชีปียวนเต้เพราะเวคลาดบัดอำนาจคือโดยอดดอมเซนในซาลิเซลสกี้ขนมประเทศโปแลนด์ได้สกัดประชังกาบาบาลในกัมมะกอดักนอมดันลุกเล็กวาเลซาโดยชนะได้ ประเทศหนึ่งประเจี๊ยดเจ็ดสามสับในเอรอบบานเฟอร์ปะเดวัดเรียงเรียงครวนลำใบตะตัวบานไอกระเรียดสไลเพียบดาควาออนไซน์เวียนเรียบปอทาเจปะเดวัดปอตามปัดปะเดวัดปอได้เวียนเย่ปมแมนเจียมเปิดบัดเจเต้คือเวียนเต้ได้ขบเจี๊ยดเรียงคอมเทอร์ฉบับมันเอาขมายเงือเฟอร์ปะเดวัดปัดตัวเจียเมียนปอหรือขมียนปอหรือเจียสกรรมมาเพียบทั้งไงจันปอขมายหรือปะเดวัดกาชุก ก็ได้คือนำไปเตรียมเตรียมไอกระเรียดปิยวนนั่งเตรียมเตรียมสถิตสไรเพียบบำราประชิดจิตขมายให้กาเปียตรบสมบัติทนเทียนทอมเช็ดในกัมพูชีได้อาควาออนไซน์กล่อมปงบำพลางบำราญวนฮานอยนั่งบำราจันคือเจ็บปะเลวัดสนาหาเชิดรถชนะ การในยุคในประเทศเจ็ดขมายคือเตรียมเตรียมไอกระเรียดกัมพูชีนั่งสถิตสไรเพียบลัทธิประเทศตะปไตยจูนประเทศเจ็ดขมายออยบ้านขนมปะเรบบอสสถานนับเพียบงดเงินของขนมปิภพโลกคือประเทศเจ็ดปมเตรกาสมเตียนอาไว้ปีรบบอบรายกาอาควาออนแสนกบเจ็ดนุไลให้ก็ปมเตรสมเตียนไอกระเรียดโปรณะเพียบตะใดปียวนฮานอยนุเต้คือเจ้าสถิตสไรเพียบสอบตามทอมมโนย องค์การสหประชาชาตินั่งสกัดแรงการเชื่อสกอลในสถิตมนุษย์โดยชนะเกตรายแต่เงือบปากเบาแต่งมุ้ยนักกบประชังระบอบรายการในอาควาฮอนเซนอันตรายเจ็บเชียนโลกเสรีเตยแต่ความเตรากรรมปัจเจียนั่งประชาชาติขมายปลัวเจียประยาวในมนุษยชาติรัสเซียหนึ่งชั้นยวนกำปองดาขนมเพลาเข้าคือความเตราอาควาฮอนเซนกบเจ็บขมายให้บรรโตเอาเวกใช้บ่มนอลตกอ้อยประชาชาติขมายเจียนเนี่ยซอง บ่มนอลเราปีปะเลวัดบานจุกใจดูชนะบล็อกโกมันนี่รัสเซียจันยวนเตยแต่พลับโดโกนโยบายโปรประชิดจิตหมายผมยกบล็อกนามมุ่งเจริญสตรายเต้ยังเตรียมเตี้ยไอกระดิโปรนับเพียบมิตรภูมิยื่งเตรียมเตี้ยสถิตสไรเพียบเจริญประชิดจิตนองเนียมเจียมมนุษย์เจียยังปมเตยการะบบรายการกบเจ็ดเมจาวใบอาควาฮอนซันปอลปติปินิไลปะสังกรุเจ้าได้อาควาฮอนซัน
ប្រជាជនយួនច្បាប់ដែលវាបង្កើតកែប្រែចេញញឹកញាប់ហើយធ្វើវិសោធនកម្មម្ដងហើយម្ដងទៀតមានទាំងការកែប្រែរដ្ឋធម្មនុញ្ញម្ដងហើយម្ដងទៀតនៅក្នុងកម្ពុជាប្រជាជនរងគ្រោះដែលបានស្លាប់ជាង3លាននាក់គឺប្រជាជាតិខ្មែរគឺពុំមែនថ្នាក់ដឹកនាំខ្មែរនោះទេព្រោះថ្នាក់ដឹកនាំគេបម្រើអំណាចផ្ដាច់ការនៃក្រុមអាក្រក់ហ៊ុនសែនក្បត់ជាតិបោកបញ្ឆោតខ្លួននិងអន្តរជាតិបានរហូតគឺចាប់ពីថ្ងៃធ្វើរដ្ឋ
ปรมเพรียงปารีมาภัยใบตุลาไม่ปลอมประมุ่นรอยกายสับมุ้ยเต็มที่น้อมคณิตตะตายรอดถัดทอมมนุนก่อสร้างสถาบันรอดไอเกรียดเนียนเนี่ยมนหนึ่งโจรวมประกวดเจกันนะปะขนมเนียมเจียกู้ประกวดเมียนสมาร์ได้ไกลลากอปมแมนขนมสมาร์ได้เยาวคณิตเวเจียสตรีสลับรั้วนุไลกัมปเจียบานขาดปีจรานนามหาจับ ปีสังเครียมโลกเลือกติปีเมาฮันนี่ไฮเตปัตวัดกาชุกเมื่อเคยสร้างมากี่เพียบในประเทศเจ็ดขมายตัวแตงไปพบโลกได้เจเนสนาฮาเจ็ดเจเนสสลันสัตย์มนุสลันประเทศเซรัยอัมเปียวเนอประเทศเจ็ดขมายโจรรูปรวนเฟอร์ปัตตะกรรมประชังทั้งไงยุนเชียนเปียนกัมปเชียคือทั้งไงปรำเปิลแมกกาไม่ปลอมปรำบุญระจัดสับปรำบุญหนึ่งเฟอร์ปัตตะกรรมความเตาทั้งไงรมดอกกัมปเชียดอยอันตรเจ็ดคือทั้งไง มาไปไปตลาดไม่ปลอมประมวลรายการสมุยครบครองลอยองกาสหประชาชาติได้เป็นประเทศฮัตไลไคความตรอจัดมาไพในขนมนุ่มเป็นมหาอำนาจแต่งพรำพองได้นี่คือเจ้าจมเห็นตีมวยดำโบงในการรวบรวมในประชาชาติมาได้สละลังไอกระดิ่งในเมตพุ่มนั่งสละลังสัตย์สไรเพียบเจ้ามนุษย์เจ็ดลุกแน่มกเงียนในปัจจุบันกาชุกคือประไม้ประมวลประชาชาติมาแต่งอ้อได้กรบสัตย์มนุษย์มันพร้อม เพื่อจะขย่มกันเจ้าบอร์เตยูนฮานอยน้อมคะแนนบันโตเงือต่อสู้ช่วยปนยลมาแต่เจ็ดมาแต่อันตรเจ็ดเจียประเทศไรนั่งเจียประเทศกรมนี่เอาโยลปีประโยชน์ปัตรมไตรในประเทศเนียนเนียขนมปิภพโลกท่าประโยชน์กัมพูชีหนึ่งประเทศเจ็ดขมาคือรวมดอกลวนเจงปีเมฟนาคาฮอนแสนมีเจ้ากบเจียได้บัมราปุงเริงอาณานิคมยุน คือประโยชน์จะวิ่งจะเมาในประเทศนิมวยในมวยในการเมาปีกากรมตรอชันเตะในประเทศเจียดโดยเดลสหรัฐอเมริกาเอรอบบานปลอกกะจอมทักเกินเลยจะมวยประเทศเจียดขมายประเทศเจียดขมายแต่งมูลมันเตรียมใจกอลบายธนดักนอมสักกระดิพุ่มซุ่มกระลงกบเจียดอริเจียนในยมกรมนี้ในยมขมายกระห้องแต่ในแต่บรรโตเชียดเราออกกะเบาปราประเทศเจียดขมายนั่งบัมราประโยชน์บอร์เตียด นุไลดัมเบย์บัมราประยัดตอกลงเก๋ดอยเทวจะขย่มกันเจียยวนฉันรัสซีที่ชวนบัมบัตสถิตสไลเพียบในประเทศเจียดขมายเจมรุสเจียดบาปะเดวัตกาชุกบานสำราญโกลได้ขังเลือนู่คือจิตจกใจดอตรจ้าตรจังในเมตพุ่มกัมปเชียนในประเทศเจียดขมายให้เตอร์อนาคตคือประเทศเจียดขมายได้เมียนสถิตน้อมเคลียร์เรื่องถนัดดักน้อมเมียนสมัติเพียบดัมเบย์บัมรากัมปเชียนในประเทศเจียดขมายบันโตเตอร์อนาคต นักในสังคมระบอบมนุษยชีตได้เจ็บประจิตเจ็บขมายพ้องให้ได้เมียนโกลาบังรวมบังรวมเฉมวยอันตรเจ็ดกล่อมตรงองกาสหประจิตเจ็ดดำใบเกลือขนมมโนกุมวิเชลุกเสรีได้บอกบังเจ้าในมโนกุมวิเชียกุมนี้ตัวเจ็บขนมเนียมประจิตชนในมวยในมวยหรือดำใบบัมราประเทศเกาหลีพรัวประจิตเจ็ดในมวยในมวยปมแมนเตรมแต่เจ็บสัตว์เดรชานได้เตรการัวซีจกเจ็บสัตว์เดรชาน นูไล่แต่กิจมนุษยชีตได้เตรียมการรู้ให้มีสติสไรเพียบขนมการในยีสไดขนมการสะเซรวมประชุมเงือบต่อว่าเธอปฏิกรรมบัญชีมาเตะหนึ่งเธอการบอชนาทเจริญเรือเนตดักน้อมตามยุนตการบอชนาทหรือบอประชีมาเตะละทำไมนี่ลูกโรฮันนี่ประเทศในแต่ประเทศในประเทศอิหร่านได้ประกันเยาะระบบอิสลามนิยมประกาศให้ประชาชนอิหร่านได้เห็นเงือบเธอปฏิกรรมเตรียมเตี๋ย ออกดอกสายกองว่ากางเงี้ยตุ่มนิลังไทรละบวนปรามทั้งไงบอกเฮานี่คือเจสติระบอกเกตแต่ส้มออยปัตตะโกแตงนุกรมปลาหังซานี่ฮะจะไว้ได้มนุษย์เจียดในประเทศนิมวยนิมวยจังบานโดยเจนเอกัมปเชียได้กรมอาควาฮอนซานมีเจ้ากบเชียดดับใบบังกราบประชีเจียดไอ้บานเทือกบับมาดองหายมาดองเตี้ยกายปลายรัฐธรรมนุนเชิดดับดองบอกหายคือดับใบบัมราปุงเริงอาณานิคม ยวนเชียนเปียนนังบัมราอำนาจประกาศในกรมเบียให้ประกาศทางกัมพูชาเชียประเทศนิเตรัต อัตมาเอียนแต่ตามฟัดคือเจ็ดฉบับได้ครอมอาควาฮอนแซนระบบเดริชานเวียบานบังการอานามัตตามกากายปรายรัฐธรรมนุนมรองหอยมรองเตี้ยอัดชบอัดเชลกัมปเชียสับไงคือเจรัฐประกาศได้เมียนอาควาฮอนแซนกบฏเชียดเมจาวเชียนเนี่ยบังกวบบัญชีนังอนุวัตฉบับตามแปะฮุกสองดาเลือประจิตเจ็ดทำไมได้เวียดตกเจียสับเดริชาน
ដូចនេះការស្លាប់តៃហោងនៃរបបដេរឆានហ៊ុនសែនមេចៅក្បត់ចិត្តដាច់ការនៅកម្ពុជាគឺជាពំរួចឡើយសំនួរនៃការវិនិច្ឆ័យហាន់ហោចនេះមានដូចតទៅតើវាស្លាប់ដូចសូសេស្គីនៅរូម៉ានីឬតើវាស្លាប់ដូចម៉ាកូសនៅហ្វីលីពីនឬតើវាស្លាប់ដូចស៊ូហារ៉ាតូនៅឥណ្ឌូនេស៊ីឬតើវាស្លាប់ដូចកាដាហ្វីនៅលីប៊ីឬឬក៏ដូចមូបារ៉ាក់នៅអេហ្ស៊ីបឬក៏ដូចសាដាមហ៊ូសែននៅអ៊ីរ៉ាក់ ឬក៏ដូចមូកាបេនៅស៊ីមបាប្វេជាក់ស្ដែងគឺអន្តរជាតិនិងប្រជាជាតិខ្មែរគឺប្លុកកុម្មុយនីសចិនយួនគឺក្រុមអាខ្វាក់ហ៊ុនសែនក្បត់ជាតិនិងបដិវត្តន៍ការឈូកផងដែរដែលជាអ្នកសម្រេចពេលនេះពុំមែនជាពេលដែលបក្សសង្គ្រោះចោលត្រូវនាំគ្នាចរចាជាមួយមេផ្ដាច់ការអាខ្វាក់ហ៊ុនសែនដូចដែលបក្សសង្គ្រោះចោលបានធ្វើមហោតទេគេត្រូវតែរួបរួមជាមួយប្រជាជាតិខ្មែរគ្រប់ទិសទីដើម្បីរំដោះកម្ពុជានិងរំដោះប្រជាជាតិខ្
ในกรมระบบเขตเรียงเรียงกลุ่นดำใบก่อสร้างกับปิจิลังวิ่งดำใบตัดตัวเยาชันเตะปีประเจเจตขมายตามกาบอชนาวดอยเสรีกรมอาควะคอนแซนเมียนซอเฮงสายชมเฮงจำรันละเวียกของฟงนอมเครียกับเจนจรามรัฐธรรมนุนขมายปิจิลังมวยปอนประมุรกายสบายกับปงเรียบจอมเทือฉบับประชังขมายในบอร์เตนในขนมสโลกเจ้าปลอกกันเกธาเทือออยกรรมปิจิเขาชมัวโดยการในกรสไรกายสข้าชมวกายมโนวิชญาแต่ตามปัจกรรมปิจิเขาไกชมัวคือปลัวอาปอลปอติมวยนังอาควะฮอนแซนปอลปอติปีเจียกย่อมกันเจ้าอายองยุนบานสำหรับประเจตปไตยบังกราบประเจตขมายตามฉบับเดรชานระบอกเวียรอบมันอ้อมักเฮยได้แต่บานตะตายนังอานมัดดอยสะเพเจ้าโดยปัจจบอนประทับตราดาวสถาบันตุลากาสถาบันสไลต์โตรปงผู้อาควะอนแสนกันแจยวนและเนตีบรรจบคือเวียกอมปงเพื่อดำนาชพัวแต่เราการลบเมตราปีในรัฐธรรมนุนคือมันเอากรรมปเชียกอมรัฐปรมได้นครกรอบคันขนาดมวยเลื่อมเรยป้อนได้ประจิตจิตขมายนองเนื้อหาอาควะอนแสนนังปะปุเวียถากรมอาขบจิตมีเจ้าปลักกากันแจยวนชมเรียบเรียบพระองค์จนรวมเพียรได้สำเร็จวัตถุปฏิวัติการชุกแต่งขนมสรกแต่งกลายสรกสมอกุล